দেখো, আমি শাক আনছি, লাল শাক। ছোট কইয়া দিছইন, তান শাক খাইতা, লাল শাক খাইতা জান, যার গিয়া লাগি আমি মনো করি লাল শাক লইছি আজকে। ও শাক আনছি। ও দেখো লেবু আনছি, ইতা বড় বড় কামড়াইয়া খাওয়ার লাগি। বড় বড় যে শাক দিলে। হিসাব করি দেখো। ও। আমরা ও চাইরোটা। চাইরটা হিসাব শাক লেবু দিয়া খাইতা। শাক দিয়া খাইতা। আর ও দেখো ডেঙ্গা, ডেঙ্গা অইলো আমার প্রিয়। ইয়াল্লা, ডেঙ্গা আনছইন আম্মায় তিন আটি। ছোট আর আম্মা অইছে একেবারে ইয়ো, লালে লাল। হ্যাঁ। ও দেখো যে সুন্দর শাক, ডেঙ্গার শাকেও ডেঙ্গার দাম উঠি যিবো। হাছা যে কথা। ও দেখো। তো এখন তুমি কিতা ডেঙ্গার দাম তুলিতায় নি? ও, ডেঙ্গার দাম ভিডিওত নে উঠিতো নায় রে গো। ইতা কি দর্শকরে, আমার যত ফ্রেন্ড ফলোয়ার্স অকল আছইন, আমার বইনজি বইন ফুতাইন আছইন, তান তানরে দেখাইয়ার, তাইন তাইন ওলা নিয়া খাইতা। ইতা খসমা খসমা ডেঙ্গা, ও ওটা ডেঙ্গা নিয়া খাইলে যে মজা লাগে। পুষ্টি অইবো। পুষ্টি অইবো। আর ও ডেঙ্গার শাক অকসাইন দিয়া, আর ও লাল শাক অকসাইন দিয়া শাক রান্ধিলিমু, আর লেবু দিয়া খাইমু, এসা মজা ও লাগবো গো মাই। অত মজা, অত মজা। অত মজা। ও বা চাও গুয়া আনছি। ওটা গুয়া 80 টেকা গা। হ্যাঁ? ও, 80 টেকা গা। এখন কও চাইন, আমরা গরিব মানুষ অকলে গুয়া খাওয়া সম্ভব নি, আর গুয়া খাইয়া। চার পাতা দেখছো নি? চার পাতারও যে দাম। চার পাতারও যে দাম, চাও খাওয়া চলবে না, গুয়াও খাওয়া চলবে না। এখন আমার বইনজি বইন ফুতাইন্তে কউক্কা, তুমার তানো খালারে শাক খাওয়াইতায়, গুয়া খাওয়াইতায়, পান খাওয়াইতায়, ইতার যে দাম, আমার ভিডিও শেয়ার দিও। ভিডিও শেয়ার দিও তো, আম্মায় খাইতা পারবা। ও, তুমার তানো খালায় খাইয়া বাঁচতাম তো, ভিডিও শেয়ার দিও। আইজকু মৌমিতার লাগিয়া আম্মায় প্রতিদিন খালি বাদ বাদ ড্রেস সুন্দর। অখন আমার ব্যক্তিগতভাবে ড্রেস আনছি, দেখো তুমার তো হইছে নি। ওয়াও, ইগু কিজাত ড্রেস গো? ইগু কিজাত ড্রেস? ওয়াও, ইয়া, যে সুন্দর গো। উন্নাই হাতো যে সুন্দর। দেখি, দেখি। তুমার মুখ একেবারে কষা অই যিবো। দেখি, ইগু আমার অইবো নি তে। Wow, thank you, thank you. খুশি তো? আয়, আয়, যে খুশি, যে খুশি। না, বালা না, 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 আমরার আম্মার লাখান আর আম্মাও অইতা পারইন না। ই দুনিয়াত আর তুমার লাখান আর কুনু বালা মানুষ নাই। সত্যি যে সুন্দর কাম করা গো বুকুর। কাম করার বাদে ওটা ফিন্দিয়া একবার তাইতে, একবার তা ফিন্দিয়া। আচ্ছা, তার ফিন্দিয়া আমার সার্থক অই যিবো। ওকে, ওকে। তুমি তাই মানষে খালি কমেন্ট বক্সো কইন, কিতা রুজি করিয়া, করিয়া, করিয়া বুলে আমি মায়া করিলাই, মুখো তুলি খাওয়াইলাই। মায়া আবার টেকায় অয়। না, না, মায়া আবার টেকা দি কিনা যায় নি। কিনা যায়। টেকা দিয়া কিচ্ছু করা যায় না। টেকা দিয়া শুধু জাস্ট খাওয়া দাওয়া করা যায়। মার মায়া, নিঃস্বার্থর মায়া। বাইচ্চা হুতে যুদিন 15 বার উঠিয়া গিয়া মায় দেখবো, তার বাইচ্চায় কুকানি মারলো কিতা লাগিয়া। বাজারো যায় যুদিন, তে মায় চউখ কাটাইয়া দেখবো, বাজারো কুন জিনিস সুন্দর, অগু আনিয়া বাইচ্চাইন্তরে খাওয়াইতো। মায় যুদিন বাজার করে, অতু তনে কিপটামি করিয়া 200 টেকা উবরাইয়া আনবো, আনিয়া তার বাইচ্চা লাগি একটা জিনিস আনবো, আনিয়া ফিন্দাইবো। কিলা লাগের আমারে, সুন্দর লাগের নি? মাশাআল্লাহ, মাশাআল্লাহ। অখন আম্মায় গুয়া খাইয়া সে হতে নাই, আনাইলে তোরে সে লাগি দিবো। আনাইলে তোরে আম্মায় সে দিলাম, মানে দেখছ তুমি আম্মার টয়ে, আম্মার টয়ে, কত মায়া লাগে, মায়া লাগে। সুন্দর লাগে। খুব সুন্দর লাগে। অত, আচ্ছা, ইলান অত ফিট অইয়া বইলো কিলা? টাইটও নাই আর লুজও নাই। আমারে দোকানদারে জিকা করছইন, দিও, কোন সাইজ দিতা? হ্যাঁ। বাদে আমি তো ভাই সাইজ কইতাম পারছি না। আমি কইছি, "আপনি আমার আতো দেখবা, আমি মাপ লইব।" বাদে আমি আতো লইয়া মাপ লইব। কল্পনা করি। কল্পনা করিয়া মাপ লইয়া।